హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి తెలుగు సాంగ్ డీజే మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. నల్ల నల్ల అని కల్లదాన అనే పాట సాంగ్ మీద. సో సూపర్గా వీడియో వచ్చింది. ఒకసారి డెమో చూడండి. డెమో చూసే ముందు చిన్న రిక్వెస్ట్, వీడియో చూసి వెళ్ళిపోకుండా ప్లీజ్ లైక్ కొట్టండి అండ్ కామెంట్ చేయండి ఫ్రెండ్స్. మన సబ్స్క్రైబర్ ఈ వీడియో పంపించారు, ఈ వీడియో మీద చెయ్యి ప్రో అని, అందుకోసమే చేసిన. ఒకసారి డెమో చూడండి ఫ్రెండ్స్. అతనికే కాదు, మీకు కూడా నచ్చుతుంది. సో ఇప్పుడు డెమో చూడండి. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. అండ్ అలాగే నేను మ్యూట్లో పెట్టిన ప్రతి వీడియోని ఫుల్ సాంగ్తో చూడాలంటే టెలిగ్రామ్లో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడొచ్చు. సో ఫ్రెండ్స్, ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా చిన్న సైజ్, పెద్ద సైజ్ ఫొటోస్ అయితే ఏ ఉంటాయి, మొత్తం కంప్లీట్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ఇలా మొత్తం 1 by 1 మొత్తం చివరి వరకు కంప్లీట్ చేసుకోండి. సో కంప్లీట్ చేసేసి నేను కొంచెం స్కిప్ చేసి మొత్తం కంప్లీట్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి మనం షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1 2 3 4 మొత్తం 4 ఫొటోస్ ఉంటాయి. సో 4 ఫొటోస్ నుంచి మనం ఫస్ట్ ఫోటో నుంచి యాడ్ చేసుకుందాం. సో ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, ఆ ప్రాసెస్ని ఫాలో అవ్వండి. కన్ఫ్యూజన్ ఏమి ఉండదు ఫ్రెండ్స్. ఫస్ట్ ఫోటో పేస్ట్. సో మళ్ళీ ఫస్ట్ ఫోటో పేస్ట్ చేసుకున్నాం కదా. 1 2 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ 3 ఫొటోస్ వదిలేయాలి, మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేయాలి. సింపుల్. ఇలా 1 by 1 చివరి వరకు 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా కంప్లీట్గా మొత్తానికి కంప్లీట్ చేసుకోండి ఈ ఎఫెక్ట్. 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి. యాడ్ చేసి మొత్తం కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇక్కడ సెకండ్ ఫోటో నుంచి సెకండ్ ఫోటోని పేస్ట్. సో మళ్ళీ 1 2 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. చిన్న సైజ్ ఫొటోస్, అన్నిటికంటే చిన్న సైజు ఉంటాయి. 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా మొత్తం లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. కన్ఫ్యూజన్ లేకుండా 1 by 1 మొత్తం ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోండి. సో ఇలా 1 by 1 చిన్న సైజ్ ఫొటోస్ ఉంటాయి, ఆ చిన్న సైజ్ ఫొటోస్ చూసి యాడ్ చేసుకోండి. సో ఆల్మోస్ట్ మొత్తం ఎఫెక్ట్ కంప్లీట్ చేసుకోండి. ఈ ఎఫెక్ట్ని మొత్తం ఫొటోస్ని యాడ్ చేసి కంప్లీట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ లాస్ట్ వరకు చేసేస్తే అయిపోయినట్టే. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు మూడవ ఫోటో, ఈ మూడవ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఎక్కడి నుంచి అంటే మూడవ ఫోటో నుంచి, ఇక్కడ నుంచి పేస్ట్. మూడవ ఫోటో నుంచి పేస్ట్. మళ్ళీ 1 2 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. ఇది కంటిన్యూగా, ఇది కూడా సేమ్ ప్రాసెస్. 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా
చివరి వరకు దీనికి కూడా సేమ్ ప్రాసెస్ ఫ్రెండ్స్. సో ఇలా మొత్తం 1 by 1 చివరి వరకు మొత్తానికి యాడ్ చేసుకోండి. యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ ఆల్మోస్ట్ కంప్లీట్ అయినట్టే, ఈ ఒక ఎఫెక్ట్. సో మొత్తం కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు లాస్ట్కి ఒక్కటే ఫోటో ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఈ ఎఫెక్ట్ లాస్ట్ ఎఫెక్ట్ కదా, ఎన్ని ఫొటోస్ మిగిలి ఉన్నాయో లాంగ్ ఫొటోస్ 4వ ఫోటో నుంచి ఫేస్ట్. సో 3 ఫొటోస్ యాడ్ చేసినాం కదా, ఆ ఫోటోని వదిలేసి ఫేస్ట్ లాంగ్ ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. మొత్తం లాంగ్ ఫొటోస్ని చివరి వరకు 1 by 1 ఇలా కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో మొత్తం కంప్లీట్ చేస్తే ఆల్మోస్ట్ ఈ వీడియో కంప్లీట్ అయినట్టే. సో ఇలా చివరి వరకు 1 by 1 చివరి వరకు మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా కంప్లీట్ చేసుకోండి. మొత్తం 29 సెకండ్ వీడియో ఉంటుంది. ఈ ఫోటో వరకు ఈ ఎఫెక్ట్ని యాడ్ చేసుకోండి కంప్లీట్గా. ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఈ ఎఫెక్ట్తో కంప్లీట్ అయిపోతుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఇప్పుడు చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. అండ్ కామెంట్ చేయండి వీడియో గురించి, నైస్ అనో గుడ్ అనో ఏదో ఒకటి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేయండి. అండ్ వీలైతే మీ ఫ్రెండ్స్కి షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.